দাড়ি আর জীবনে কাটতাম নায়, দাড়ি না রাখনেওয়ালা বান্দা, অনো তো বাক্কা মানুষ আছি না নি, আমরা মাতইন না, শরমর তো কথা নায়। অত দাড়ি রাখবার লাগিন, আবেগ আইবার লাগিন, ইমোশন ক্রিয়েট অইবার লাগিন, আল্লার মায়া অইবার লাগিন জলসা করছি না নি, কউক্কা না? একটা ফায়দা অইতো না নি? ফায়দা তো নগদ অইতো, বাদে না, নগদ। তে এক বান্দায় কউক্কা চাইন বলে, "ইনশাআল্লাহ, মাশাআল্লাহ।" দেখি আপনে থুড়া ভালা করি দেখি চাইন, দাড়ি কিছু আছে, আলহামদুলিল্লাহ, আরো লাম্বা অইতো। কিন্তু আমরা যারার একবারে নাই, রাখছইন না, অলা একজন বান্দা উঠিয়া কইতা বলে, "ইনশাআল্লাহ, আমি আমার জীবনে আর দাড়ি কাটতাম নায়।" লিল্লাহি তাকবীর, লিল্লাহি তাকবীর, নারায়ে তাকবীর। ভাইর নাম কিতা? উবাও। আমির হোসেন মাজার ভুইয়া। আম্মা আব্বা আছইন নি? আল্লাহ, আমার ভাইর আম্মা আব্বা আছইন। আল্লাহ, এমন এক সন্তান জন্ম দিছইন তান মায়, এক জলসার মধ্যে নবীর বহুত বড় এহম সুন্নতরে আদায় করবার লাগি নিয়ত করছইন। আল্লাহ, তুমার বান্দারে কবুল মঞ্জুর ফরমা, সবে কও আমিন। আল্লাহ, ই বান্দার এই সুন্নতরে জিন্দা করবার ইরাদা করার উদ্দেশ্যে, নিয়ত করার উদ্দেশ্যে মাওলা, আল্লাহ, বান্দার লগে আমরা সবরে মাফ করিয়া দিলাও। সারায় কউক্কা আমিন। দোস্ত অকল, নির্ঘাত নিঃসন্দেহে এই বান্দার এই সুন্নত জিন্দা করার উছিলায় আল্লায় আমরারে মাফ করি দিলাইবা ইনশাআল্লাহ। বউক্কা ভাই, আয়াত পড়া কামিয়াব অইছে, কউক্কা আলহামদুলিল্লাহ। আল্লাহ রাব্বুল আলামিন অখান চাইন, "ফালায়ালামান্না আল্লাহ আল্লাযীনা সাদাকু।" আল্লাহ রাব্বুল আলামিন জানাইয়া দিলাইবা কারা সত্যবাদী, "ওয়ালায়ালামান্না আল কাযিবিন", কারা মিথ্যাবাদী, ইটা আল্লায় প্রকাশ করিয়া দিলাইবা। সুবহানাল্লাহ। মানষে দেখলে বুঝতে পারবো যে এগু ইমানদার দাবি করে, নমাজ কিন্তু পড়ে না, হালাল কিন্তু খায় না, হারামর মধ্যে মুবতলা, নাম আহমদ আলী, মুহাম্মদ আলী, আমজদ হুসাইন, সব্বির আলী অইতো পারে, সুন্দর ইসলামিক নাম অইতো পারে, কিন্তু ইমানর দাবিতে মিথ্যাবাদী। কারণ আল্লাহ রাব্বুল আলামিনে কইতরা, "আমি জানাইয়া দিলাইমু, সবে বুঝতে পারবায়।" আল্লায় জানইন না নি? মুফাসসিরিনে কেরাম অকলে কইতরা, আল্লায় জানতরা কারা সত্যের মাপকাঠিতে হাছা আছে আর কারা মিথ্যাবাদী, আল্লায় জানইন না? মাতইন না? কিন্তু আল্লায় কইতরা, "আমি সবরে জানাইয়া দিলাইমু যে কারা সত্যবাদী, সাদিকিন, আর কারা কাযিবিন, কারা মিথ্যাবাদী আর কারা সত্যবাদী, আমি আল্লায় প্রকাশ করি দিলাইমু।" কইন না সুবহানাল্লাহ। আল্লাহ রাব্বুল আলামিন ফরমাইন, "আম হাসিবাল্লাযীনা ইয়ামালুনাস সাইয়্যাতি আন ইয়াসবিকুনা সাআ মা ইয়াহকুমুন।" আল্লাহ রাব্বুল আলামিনে ফরমাইতরা, কিতা মানষে মনে করছে নি, গুনা করতে করতে আমি আল্লার যে সীমানা আছে, আমার সীমানারে ক্রস করিলাইবো নি? মাতো না কেনে? না, না, হে যে ভুল করের, হে যে দুষ্টামি করের, শরীয়ত উল্লঙ্ঘন করের, শরীয়ত বিরোধী কর্ম করের, গুনার কর্ম করের, মুসলমান দাবি করের, হে কিতা মনে করছে নি হে আমার সীমার অতিক্রম করিলাইবো? না, না, হে আমার সীমারে অতিক্রম করতে পারতো নায়। ইটা অইলো বিরাট বড় একটা ভুল সিদ্ধান্ত। দুনিয়ার সীমা অতিক্রম করা যায়, কিন্তু আমি আল্লার সীমা অতিক্রম করা সম্ভব নায়। আমি আল্লাহ রাব্বুল আলামিনে মানষর গেছে বুঝাইয়া দিলাইমু, এ গুনাগার, এরে মানষে ভালা পাইতো নায়। ওয়ালায়ালামান্নাল্লাহ, আল্লাহ রাব্বুল আলামিনে ফরমাইন, "ফালায়ালামান্নাল্লাহ আল্লাযীনা সাদাকু", কারা সত্যবাদী আল্লায় জানাইয়া দিলাইবা, "ওয়ালায়ালামান্নাল কাযিবিন", এবং কারা মিথ্যাবাদী ইটাও আল্লায় জানাইয়া দিলাইবা। সুবহানাল্লাহ। আল্লাহ রাব্বুল আলামিনে বিধি নিষেধর বেলায় কারা আল্লারে মানের, কারা আল্লারে মানের না, জবানে আর কর্মে তার মিল আছে নি, না অল্টারনেট কুনু ইন্তেজাম করের, ইটা আল্লায় জানইন না নি? তোরা মাতইন না। যারা মুনাফিকিন অকল, নামধারী মুসলমান অকল, কিয়ামতর দিন পুলসিরাতর পুলে দিয়া মুসলমান ইমানদার নূরওয়ালা অকল যারা দৌড় শুরু করবা, মুনাফিকিন অকলেও দেখবা, এই নূরর খরো এমন অয় আমরাও যাইমু গি জন্নতো। নাউজুবিল্লাহ কউক্কা না। ইমানদারর নূর দেখার বাদে মুনাফিকিন অকলে মনে করবা, ইটা মনে অয় আমরারও নূর মনে অয়। বলে, না, না। সামান্য জাগা যাওয়ার বাদে তাদের যে সামনে নূর আছিল, ইটা নিবি যাইবো এবং ইমানওয়ালার নূরটা সামনেদি আগ বাড়িবো। তখন তারা খুঁজিবা, "ও ইমানদার অকল, তুরা নূর ফর্সা আলো আমরারে দেও না।" তারা কইবা, ইমানওয়ালা অকলে কইবা, "না, না," মুনাফিকিন অকলরে, "না, না, যেন নূর বাটা অইছে, পিছন দিকে হবায় যাও, ইবায় ঘুরিয়া আইও না। ইনো আইয়া পাইতায় নায়, যেন বন্টন করা অইছে নূর, হনো যাও, ই নূর তুমাতান না, আমরার নূরে তুমিতাইন বিচ্ছুরিত অইছলায়। এখন আল্লাহ তাআলায় এই নূররে নির্বাপিত করছইন, তুমাতান পথরে আন্ধার করছইন, আমরার পথরে ফর্সা করছইন।" সুবহানাল্লাহ। ও দোস্ত অকল, ইটা আল্লায় অনো প্রকাশ করিয়া দিবা, কারা মিথ্যাবাদী, কারা সত্যবাদী, কিয়ামতর দিনও আল্লায় প্রকাশ করি দিবা। ওয়ামতাজুল ইয়াউমা আইয়ুহাল মুজরিমুন। আল্লায় মুজরিমিন অকল আলাগ করি লইবা, জাহান্নামী অকল আলাগ করি লইবা, জান্নাতি অকল আলাগ করি লইবা। আল্লার মুত্তাকি পরহেজগার বান্দা বান্দি অকলরে আল্লায় আলাদা করি লইবা। জোরে একবার কওয়া যাইবো নি সুবহানাল্লাহ? আল্লাহ রাব্বুল আলামিনে বাদে ফরমাইন, অউ আয়াতর আমরার মাতো, من كان يرجو لقاء الله فإن أجل الله لآت وهو السميع العليم। من كان يرجو لقاء الله, যে চায় আল্লার সাক্ষাৎ লাভ করতো, কইন না সুবহানাল্লাহ। ভাই অকল, আমরার এই দুনিয়ার মধ্যে মার গর্ভত থাকি এই দুনিয়াত আমরা আইছি না? ইমামে আবু হানিফায় ফরমাইতরা, মার গর্ভত থাকি দুনিয়াত মানুষ আইয়া দৌলতে ইমান পাওয়ার বাদে সব থাকি বড় টার্গেট অইলো তার অ্যাচিভ করতো, যে টার্গেট অ্যাচিভর নাম অইলো গিয়া আল্লার দিদার নসিব অওয়া। সুবহানাল্লাহ। ইয়াদ রাখবা, মানুষর তামান্না জন্নত খালি নায়, মানুষর আশা জাহান্নাম থাকি বাঁচা নায়, শুধুমাত্র আশা শাফাআতে কুবরা নায়, শুধুমাত্র আশা হাউজে কাউসার নায়, দুনিয়ার মধ্যে শুধুমাত্র আশা শাদি নায়, আওলাদ পাওয়া নায়, শুধুমাত্র ইনকাম করিয়া টেকা খানি বাড়ানি নায়, বলকে তার our main তামান্না অইলো আল্লার দিদার নসিব অওয়া। সুবহানাল্লাহ। ইমাম আবু হানিফা ফরমাইন, "আল্লাহ, তুমার দিদার আমার নসিব অই যায় যুদি, ও রব্বে করিম, আল্লাহ, তুমারে যুদি পাইলাই, তুমারে যুদি দেখিলাই মাওলা, তুমারে দেখার বাদে আমার জান্নাতর তামান্না নাই, জাহান্নাম থাকি বাঁচাও লাগে না, জন্নতও আমার লাগে না, আল্লাহ তুমারে লাগে। ও আল্লাহ, তুমার দিদার আমারে নসিব করিও, তুমারে দেখবার আমারে তৌফিক খান দিলাইও।" আপনারা এই যুব সমাজর উদ্যোগে নিতাইনগরর এই জাগার আজকের জলসার আগে মশওয়ারা অইছিল নি? সকাল বিকাল বিভিন্ন সভা অইছিল, মাতো না? মশওয়ারা অইছে না? আনা মশওয়ারায় ওয়াজ অইছে? খালি জয় জয় কইন কেনে, বুঝিয়া মাতউক্কা। ওয়াজর আগে মশওয়ারা অয় না নি, সভা অয় না নি, মিটিং অয় না নি? অতা মিটিংও সিদ্ধান্ত অইছিল নি যেন আমরা 9টার দ্বারকাছে অওয়ার বাদে সুবহানাল্লাহ কওয়া বাদ দিলাইমু? ইলা কুনতা আছলো নি? তে একবার জোরে করি কওয়া যাইবো নি সুবহানাল্লাহ? না, আমি মনে করছি কুনু এগ্রিমেন্ট বা কুনু কমিটমেন্ট করা অইছে আগে বা লিখিতভাবে থোয়া অইছে যেন নিষেধাজ্ঞাবলীর মধ্যে 9টার বাদে আর সুবহানাল্লাহ আলহামদুলিল্লাহ আমরা কইতাম না, ইলা কুনতা নাই তো? তে কউক্কা চাইন সুবহানাল্লাহ। আর জলসার মুন্তাজিমিন কমিটিরে কইমু, এখন যুদি দেইন না, বাদেও বালা একবার ছাঁর ইন্তজাম করতা, কারণ উঙ্গ এবং টিফানি ভাব আইবো, হুনতে হুনতে বুরা লাগা ভাব আইবো। এর লাগিন মজলিস কমিটিরে আমি কইমু একবার ছাঁ দিবার লাগিন, আপনারা কউক্কা আমিন। তো আল্লাহ রাব্বুল আলামিনে প্রকাশ করি দিবা সামনে অনো এবং কিয়ামতর দিনও কারা মিথ্যাবাদী ইমানর বেলায় আর কারা সত্যবাদী। আর সব থাকি বড় টার্গেট অ্যাচিভ অইলো আমরার লাগিন যে আল্লার দিদার নসিব অওয়া। এখন কইতরা ইটা খুব লেট অইতো নায়, ইটা একদম দারো, কইন না সুবহানাল্লাহ। দুস্ত অকল, বুজুর্গ অকল, আমরা যারা ইমানওয়ালা, আমরা যারা আল্লার মায়ার বান্দা বান্দি অইতাম চাই, আমরার টার্গেট রইতো আল্লাহ, ইবাদত করিয়ার কেবলমাত্র আমার লাগিন, তুমার ইবাদত করিয়ার আমার ফায়দার লাগিন নায় নি, মাতো না কেনে? যার যারির আমরা নমাজ পড়িয়ার অন্য মানষর লাগিন নি, বাফর মার লাগিন নি? ও আল্লাহ, যা ইবাদত করিয়ার, অনো বাদে কইতরা হুনউক্কা। ومن جاهد فإنما يجاهد لنفسه। যাইন মুজাহাদা করইন, যাইন কষ্ট করইন, যাইন জিকির আজকার করইন, রাইত জাগরণ করইন, তাহাজ্জুদর নমাজরে আদায় করইন, রাইত উঠি আল্লার জিকির করইন, একদম পিছনর ভাই, আমার ভাই, তোরা চাইবা চাইন, ঘুম আইবো বাদে। সারা আছইন নি মাতো? সব আছইন নি? যারা আল্লার জিকির করে, রাইত উঠিয়া জিকির করইন নি কিছু বান্দা অকলে, মাতইন না? আর কিছু বান্দা অকলে ঘুমাই ঘুমাইয়া, ঘুমাইতে ঘুমাইতে 10টার সময় উঠইন নি? ইখানো ঠিক নায়, শরমর কথা নায়। দুস্ত অকল, আমরা প্রায় যুবক অকল সকালে উঠইন, রাত্রে ঘুমাইন, লেট নাইট ঘুমাইন আর লেট মর্নিং উঠইন, ঠিক না? ইটার নোকসান বউত বেশি আছে। নোকসানাত আল্লায় সময় দিলে পরে ইনশাআল্লাহ কইমু। কিন্তু ইলা মায়ার বান্দা আছইন, রাইত কান্দইন, আহাজারি করইন, গিরিয়াজারি করইন, তাহাজ্জুদর নমাজর সময় কান্দইন না? ই আল্লার বান্দায় কান্দইন, নবীর সুন্নতরে একে বাদ দিগর আদায় করতে পারইন না। একবারে মিসওয়াক থাকি লাগাইয়া, দাড়ি থাকি লাগাইয়া, নবীর এক একটা সুন্নতরে জিন্দা করা শুরু করইন এবং প্রতিনিয়ত সুন্নতরে জিন্দা করা বাড়াইন। ইলা নাইনি? আল্লায় ফরমাইন, ও আমার মায়ার বান্দা বান্দি, যারা তুমরা মেহনত কররায়, মুজাহাদা কররায়, আমারে পাইবার লাগিন, অন্য কুনু স্বার্থ নাই, আমার কুনু ফায়দা অইতো নায়, তুমি তুমার লাগিন কররায়। কার লাগিন কররায়? নিজর লাগিন কররায়। আল্লাহ রাব্বুল আলামিন ফরমাইন, "মান জাহাদা ফাইন্নামা ইউজাহিদু লিনাফসি।" তাইন আল্লাহ আল্লাহ করতরা নি, তান লাগিন করতরা, আমি করিয়ার নি, আমার লাগিন করিয়ার। হুজুরে করতরা নি, তান লাগিন করতরা, চউখর পানি ফালাইতরা, তান লাগিন ফালাইতরা, তসবিহ আদায় করতরা, তান লাগিন করতরা, ঠিক না? কিন্তু আজিব এক মাত অইলো, একটা পাখিও তো তসবিহ আদায় করের, সুবহানাল্লাহ কইন না। তার কুনু টেনশন নাই, হে কিন্তু আল্লাহর লাগিন করের। পাখি সব ডালে বসিয়া কি রঙ্গেতে ডাকে রে, কি রঙ্গেতে ডাকে রে, কি না মধু লাগে রে, তসবিহ আদায় করে রে, জিকির আদায় করে রে। পাখিয়ে যে আল্লাহ আল্লাহ করে, বিড়ালেও আল্লাহ আল্লাহ করে, একটা কুকুরেও আল্লাহর তসবিহ আদায় করে। ওয়া ইম মিন শাইইন ইল্লা ইউসাব্বিহু বিহামদি। আল্লাহর সৃষ্টির মধ্যে সৃজন করছইন রব্বুল আলামিনে, আল্লাহর সৃষ্ট জগতর মধ্যে কেউ ইলা নাই যারা আল্লাহর তসবিহ আদায় করে না। কইন না সুবহানাল্লাহ। সবে আল্লাহর তসবিহ আদায় করে, তসবিহ আদায় করার বদলা তার লাগিন নায়, কারণ তার সাজাও নাই, জাজাও নাই। সাজা মানে শাস্তি, জাজা মানে বদলা। ই আল্লাহর মখলুকাতর মধ্যে মাছে আল্লাহর তসবিহ আদায় করে, তসবিহ আদায় করার বাদে জন্নত পাইবো অলা নি? না, না, তার জন্নত নাই। সাপে আল্লাহর তসবিহ আদায় করে, তার জন্নত নাই। কুকুরে আল্লাহর তসবিহ আদায় করে, গাধায় আল্লাহর তসবিহ আদায় করে, মুরগায় কুকুরেকু আমরা হুনি কিন্তু কয় সুবহান কুদ্দুসুন, হে আল্লাহর তসবিহ আদায় করে। মানুষ বাদে সবে আল্লাহর তসবিহ আদায় করইন, তারার বদলা কিন্তু জন্নত নাই। তারা যদি কয় ফায়দা আছে, না কইলে কুনু ফায়দা নাই। আমরার কিন্তু না কইলে নুকসান, কইলে ফায়দার সীমা নাই। কইতাম আমরা, শাস্তি অইবো আমরার না কইলে, নমাজ না পড়লে শাস্তি আছে না? মাতো না কেনে? সাজা আছে। আর জাজা, যে একটা বদলা আল্লায় দিবা, আর কেউররে বদলা দিতা নায়, বদলা দিবা কেবলমাত্র আমরারে। কারে ভাই? মাতইন না। একটা গাছে আল্লাহর তসবিহ আদায় করে, বিরাট গাছ আছে, আপনারা কাটিয়া ফালাইন, এই কাটিয়া ফালাইবার আগ মুহূর্ত পর্যন্ত গাছে আল্লাহর তসবিহ আদায় করে, সুবহানাল্লাহ। সুপারি আপনারা ফাড়ইন, সুপারি গাছে আল্লাহর তসবিহ আদায় করে, পাতায় তসবিহ আদায় করে, সুপারিয়ে তসবিহ আদায় করে, সারা ফলে আল্লাহর তসবিহ আদায় করে, কিন্তু তারার নিজর কুনু ফায়দা নাই, রবর তসবিহ আদায় করা লাগে, তাই তারা করে। তসবিহ আদায় করা লাগেও তো করের, কিন্তু আমরা করলে আমরার ফায়দা আছে। সুবহানাল্লাহ কইন না। আল্লাহ রাব্বুল আলামিনে কইন, "ওয়া মান জাহাদা ফাইন্নামা ইউজাহিদু লিনাফসি।" বাদে আল্লায় ফরমাইন, আমার কুনু ফায়দা নাই, সারা দুনিয়ার মানষে লা ইলাহা ইল্লাল্লাহর জিকির এক লগে দিলাও, আমি আল্লাহর বাড়িতো নায়। যদি সারা লা ইলাহা ইল্লাল্লাহ বাদ দিলাও, তাইলে আমি আল্লাহর কমিতো নায়। আল্লাহ রাব্বুল আলামিনে ফরমাইন, "ইন্নাল্লাহা", নিশ্চয় আল্লাহ, "লা গানিয়্যুন আনিল আলামিন", আল্লাহ অমুখাপেক্ষী, আল্লাহ মুহতাজ নায়। আমরার আল্লাহ না অইলে চলবো নি? চলতো নায়। আমরা না অইলে আল্লাহর চলবো, কিন্তু আল্লাহ না অইলে আমরার চলতো নায়। চলবো নি? সন্দেহ আছে নি? না, স্যার আছইন তো, যে কুনু এক স্যার। স্যার, তুমি ছাড়া আমার আর কেউ নাই, নাউজুবিল্লাহ। একজন জেনারেল শিক্ষিত মানুষ, জেনারেল কোয়ালিফাইড মানুষ, রিটায়ার্ড, আমারে কইলা, "আমজাদ ভাই, আপনারা দোয়া করইন, বিভিন্ন লাইনে দোয়া করইন, আমরাও কিছু দোয়া করি, আমরার দোয়া অয়নি তোরা হুনো চাই।" বড় আজীব বেহতরিন ঢং এবং আন্দাজে আল্লাহর বান্দায় দোয়া করলা। আমারে কইলা, "ও আমজাদ ভাই, আমি দোয়া করতে সময় কই, ও আমার আল্লাহ", মাতটা হুনতরা, আমি দোয়া করি, ও আমার আল্লাহ, আমি ছাড়া তুমার অনেক মায়ার বান্দা বান্দি আছইন, রাঙ্গাউটি হুজুর আছইন, বদরপুরি হুজুর আছইন, বাসকান্দির হুজুর আছইন, টান্টুর সাব আছইন। তার মানে আমি গুনাগার বাদে আমি না অইলে তুমার কুন্তা আইতো যাইতো নায়। তুমার অনেক মায়ার বান্দা অকল আছইন, কিন্তু আল্লাহ, তুমি ছাড়া কিন্তু আমার আর কেউ নাই। সুবহানাল্লাহ। তুমি ছাড়া আমার কিন্তু আর দ্বিতীয় কেউ নাই। আমি ছাড়া তুমার অনেক বান্দা আছইন, কিন্তু আল্লাহ, তুমি ছাড়া আমার দ্বিতীয় কেউ নাই। আল্লাহ, অউ কারণে তুমি আমারে মাফ করিয়া দেও। জেনারেল মানুষ। আচ্ছা, ইনোর আওয়াজ বন্ধ করতা না নি ভাই? বাক্কা কমিছে। তো ভাই অকলরে অনুরোধ করমু ভাই, অনো আই যাও মজলিসর ভিতরে, ইনশাআল্লাহ ফায়দা অইবো রে বা ভাই। যারা সড়কো মাতরায়, সড়কো মাতরায়, সড়কো মাতরায়, রাস্তাত মাতরায়, দোকানো মাতরায়, আমি অনুরোধ করিয়ার জবান বন্ধ করো আর দয়া করি অনো আও। জিকির করি, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ। বড় করি। লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ। লা ইলাহা ইল্লাল্লাহ। নবীজির আশিক বিলাল বলিলেন এক আল্লাহ, উমাইয়া দিল কত জ্বালা। আল্লাহ পাক বলেন, ও জিব্রাইল, খুলে দাও বেহেশতের তালা। লা ইলাহা ইল্লাল্লাহ। বড় করি। বেশ করেন। বিবি আসিয়া বলিলেন এক আল্লাহ, ফেরাউন দিল কত জ্বালা। আল্লাহ পাক বলেন, ও জিব্রাইল, খুলে দাও বেহেশতের তালা। লা ইলাহা ইল্লাল্লাহ। বড় করি। লা ইলাহা ইল্লাল্লাহ। লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু তাআলা আলাইহি ওয়াসাল্লাম। এর বাদে আল্লায় ফরমাইন, ওয়াল্লাযীনা আমানু, এবং যারা ঈমান আনে, ওয়া আমিলুস সালিহাত, এবং আমলে সালেহ করে, উত্তম উত্তম কর্মসমূহ করে, নেক নেক আমল অকল করে, আমিল এবং আমিলা বনে। আল্লাহ রাব্বুল আলামিনে ফরমাইতরা বড় মায়া করিয়া, লানুকাফফিরান্না, আল্লায় লাম আনতরা অবশ্যই তাকিদর লাগিন, মজবুতির লাগিন, পাওয়ার আইবার লাগিন, এনার্জি আইবার লাগিন, মজবুতি আইবার লাগিন। আল্লায় ফরমাইন, অবশ্যই, নুকাফফিরান্না আনহুম সাইয়্যিআতিহিম, এই নেক আমলর কারণে এবং দৌলতে ঈমান বাড়ি অওয়ার কারণে আমি আল্লাহ রাব্বুল আলামিন অবশ্যই তাদের গুনাহসমূহ মিটাইয়া দিমু। আরো জোরে সুবহানাল্লাহ। গুনাহ আল্লায় মিটাই দিবা, সুবহানাল্লাহ। এর বাদে উত্তম বদলা দিবা আমরা যে কর্ম করমু, ওয়ালা নাজজিয়ান্নাহুম আহসান আল্লাযী কানু ইয়ামালুন। ভাঙ্গি ভাঙ্গি এর লাগিন কইয়ার, আল্লাহ রাব্বুল আহসান, সব থাকি উত্তম এবং সুন্দর আর সব থাকি শ্রেষ্ঠ যে বদলা অইবো, সেই বদলা আমরারে দিবা। সুবহানাল্লাহ কইন না। ও দুস্ত অকল, বুজুর্গ অকল, আমরারে তো আল্লায় এখনো মায়া করতরা, বড় বড় কুনু মুসিবত আনতরা নি কুনছাইন, বড় গজব আননি কুনতা। কয়দিন আগে ভূমিকম্প অইছিল, আপনারা বুঝ পাইছইন। আসাম ভ্যালির মধ্যে দুইবার অইছে, আর আমরার অবায়দি অইছে, বরাক ভ্যালির মধ্যে অইছে একবার। তো এই ভূমিকম্পটা অইলো গিয়া কিয়ামতর আলামত থাকি একটা। তো আল্লায় চাইলে বড় ভূমিকম্প দিতে পারইন না, মাতইন না? না দুস্ত অকল, বুজুর্গ অকল, যত সময় মজবুত ইমানওয়ালা রইবা, এরার বরকতে এবং তুফাইলের রোনেওয়ালা রোনেওয়ালির বরকতে যারা আল্লার দরবারো কান্দিতে জানইন, বরাক ভ্যালির মধ্যে কান্দা বাড়িছে না আসা বাড়িছে? 24 ঘন্টার মধ্যে কমেডি ভিডিওর মাধ্যমে খালি হাসা এবং হাসা। স্ট্যাটাসর মধ্যে হাসা, শর্ট ভিডিওর মধ্যে হাসা, সমস্ত সোশ্যাল মিডিয়া খালি হাসা এবং হাসায় ভর্তি। দুস্ত অকল, বুজুর্গ অকল, হাসায় দিল মুর্দা করে এবং কান্দিলে দিলরে আল্লায় জিন্দা বানাইয়া দেইন। এর ভিতরে দি আল্লার মায়ার বান্দা অকল নাইনি, যারা কান্দিতরা ইলা নাইনি, যারা চউখর এই আল্লার নাকর দুই সাইডে দিয়া আল্লায় দুইটা নদী বানাইয়া দিছইন, এই দুই নদী বাওয়াইয়া যারা আল্লার দরবারো কান্দে, খটার মধ্যে আইয়া পানি পড়তে দেরি হয়, আল্লায় উম্মতরে মাফ করতে দেরি করইন না। নবীর উম্মতরে এর লাগিন দাম দিতরা আল্লাহ তাআলায়, মুহাম্মাদুর রাসূলুল্লাহ সেই নবীর নাম, সুবহানাল্লাহ। নবীজির খাতিরে এবং তুফাইলে। দুস্ত অকল, বুজুর্গ অকল, দেখইন আজকে আপনারা গাজ্জার মুসলমান অকল, ছোট ছোট বাচ্চা আর বাচ্চিরা, যার গালে মুখে বিভিন্ন ধরনর মারির আঘাত স্পষ্ট মোবাইলো দেখিয়ার আমরা। এমন মাইর অইছে, এক বাবায় তান বাচ্চার এক আত পাইছইন আর বাচ্চির এক পাও পাইছইন, আত আর পাও এখানো করিয়া বুকুত লাগাইয়া কইছইন, "ও রব্বে করিম, আমি জানি তুমি ইমানর পরীক্ষা লরায়, মাওলা আমারে মাফ করিয়া দেও। আর কিয়ামতর বাদে, কিয়ামতর দিন যখন জন্নতো দাখিল করাইবায়, তখন বাচ্চা আর বাচ্চি আব্বা সহ একলগে জন্নতো রাখিও আল্লাহ।" দুস্ত অকল, সেই কুরবানি, সেই স্যাক্রিফাইস আল্লায় দেখতরা না? ডাক দিছইন বাচ্চাইন্তরে, কইছইন, "পানি, পানি।" ইসরায়েলর পণ্য সামগ্রীর লগে পানির কার্টন কইয়া কইয়া বাচ্চাইন্তরে আনাইছইন, আনাইয়া ট্রাকর পিছন দিক খুলা অইছে, তখন পানির বদলা গুলি আইছে এবং পাথরর আঘাত আইছে, পানি পাইছইন না। 7 দিন, 8 দিন, 9 দিনকুর পিয়াসা বাচ্চা আর বাচ্চিরা দেওয়া অইছে না। ও দুস্ত অকল, খেয়াল করতরা নি আপনারা মাত? দেওয়া অইছে না, পানি দেওয়া অইছে না। আমার আল্লার বরদাস্ত অইছে না। আল্লার গেছে পানা চাউক্কা। নুরুল্লাহ আর নারুল্লাহ দুই শব্দ আছে, একটা আছে নুরুল্লাহ, একটা আছে নারুল্লাহ। আমরা আল্লার দরবারো কান্দিতাম, "আল্লাহ, তুমার নুরুল্লাহ আমরারে দেও, তুমার নারুল্লাহ থাকি আমরারে বাঁচাও।" নূর মানে আলো, আর নার মানে আগুইন। নুরুল্লাহ মানে আল্লার আলো, আর নারুল্লাহ মানে আল্লার আগুইন। কউক্কা নুরুল্লাহ, কও আল্লাহ, বড় করি আল্লাহ, তুমার নুরুল্লাহ দিয়া আমরারে মনোয়ার করো, আর তুমার নারুল্লাহ থাকি আমরারে দুনিয়া আখেরাতো বাঁচাও। আমেরিকার ক্যালিফোর্নিয়ার সেই লস এঞ্জেলেসর জমিন এবং পাহাড়র মধ্যে, আবাদির মধ্যে যে আগুইন আল্লায় লামাইছইন, ইটার নাম নারুল্লাহ। এমন আগুইন আল্লায় লামাইছইন, যেই আগুইনটা পানি দিয়া নিভছে না। থাইল্যান্ডর জমিন থাকিয়া, আরো ভিন্ন ভিন্ন দেশ থাকিয়া পিঙ্ক ডাস্ট, গোলাপি রঙর ডাস্ট একটা আছে, সেই ডাস্ট অগ্নি নির্বাপক বাহিনীর 1 নম্বর মাধ্যম আগুইন নিবাইবার। এই মিলিয়ন মিলিয়ন ডলারর অনেক দাম আছে পিঙ্ক ডাস্টর। এই pink dust America super পাওয়ারে আনিয়া, যাইন আস্তা ওয়ার্ল্ডর দাদা বলিয়া দাবি করইন, সেই আমেরিকার সুপার পাওয়ারেও কাম দিছে না, পিঙ্ক ডাস্ট আল্লার নারুল্লাহ নিবাইতো পারছে না। সুবহানাল্লাহ। আল্লার আগুইন নিবাইতো পারছে না। ও দুস্ত অকল, বুজুর্গ অকল, ইটা জাহান্নামর আগুইন। কি আগুইন? ইটা জাহান্নামর আগুইন। 14 ফেব্রুয়ারি, সেই ভ্যালেন্টাইন ডে, যে একটা বিশ্ব বেহায়া দিবস কওয়া যায়, নির্লজ্জ দিবস, ভালোবাসা দিবসর নামে গুনার বাজাররে আম করবার একটা মাস্টার প্ল্যানিং করছলা দুনিয়ার ওয়ার্ল্ডর সেলিব্রিটি অকলে, অ্যাক্টর এবং অ্যাক্ট্রেস অকলে, আর মিলিয়নিয়ার অকলে, যারা তার সম্মান আর ঐশ্বর্য অখানো গিয়া দেখাইতা চাইছলা, টেকার বিনিময়ে বড় বড় বিল্ডিং কেরায়া রাখিয়া, বড় বড় বিল্ডিং ভাড়া রাখিয়া, লস এঞ্জেলেস আস্তা ওয়ার্ল্ডর মধ্যে গুনায় কাবাইরর লাগিন, বড় বড় গুনার লাগিন বিখ্যাত নায়, কুখ্যাত। কউক্কা নাউজুবিল্লাহ। আস্তা ওয়ার্ল্ডর মধ্যে যেলা ইন্ডিয়ার লস এঞ্জেলেস অয় মুম্বাইরে, নাউজুবিল্লাহ, অলা আস্তা ওয়ার্ল্ডর মধ্যে সেই লস এঞ্জেলেস এমন এক জাগা, যেন এই 14 ফেব্রুয়ারিত এবং আরো বিভিন্ন দিন, বছর শুরু অইতে আর বছর শেষ অইতে, ইংরাজি নববর্ষর সময় এত গুনা অয়, এত গুনা অয়, আস্তা ওয়ার্ল্ডে মিলাইয়া যা গুনা, আমেরিকার লস এঞ্জেলেসো কম সময় এর থাকি বেশি গুনা অয়। আমার আল্লার বরদাস্ত অইছে না। সেই লস এঞ্জেলেসর মধ্যে ফেব্রুয়ারির 14 তারিখ আইবার আগে আগে আল্লাহ রাব্বুল আলামিন অলা জ্বালাইছইন। যদি আপনে ওটারে কিতা কয়, ফটো উঠানি অয়, ড্রোন, সেই super power drone দিয়া পিকচার তুলা অইছে। এই পিকচারর মধ্যে ওটা দেখা যায়, আমি নাম লইতাম নায়, কুনু জাগা ইলা আছে নানি, দুনিয়ার মধ্যে অনেক আল্লার মায়ার বান্দা বান্দি অকল আছলা, তারার জমিনরে জ্বালাইয়া ছারখার করা অইছিল নায়নি? মাতো না কেনে? আগলার থাকি বুঝা এখন যায় অলা, লস এঞ্জেলেসর জমিন অউ অলা মনে হয় অইগেছে, যেলা দেশর বাদে দেশ তাবা করা অইছিল। আল্লাহ রাব্বুল আলামিনে নারুল্লাহ দিয়া, টর্নেডো দিয়া, আগুনির তুফান দিয়া, 150 কিলোমিটার স্পিডে লস এঞ্জেলেস লন্ডভন্ড করছইন। সুবহানাল্লাহ। আমার আল্লায় সব পারইন। লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ। বড় করি লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ। ইতিহাসর মধ্যে আমার আল্লায় কোরআনে কারীমর মধ্যে উল্লেখ করছইন, বিভিন্ন জাগার মধ্যে আল্লাহ তাআলায় আল্লাহরে আল্লাহ না মানার কারণে আল্লায় জমিনরে উল্টাই দিছইন। আছে না? وأما عاد فأهلكوا بريح صرصر عاتية سخرها عليهم سبع ليال وثمانية أيام। আদ জাতিরে আল্লাহ রাব্বুল আলামিনে سبع ليال, 7 রাইত, وثمانية أيام, 8 দিন, একাধারে বজ্রবিদ্যুৎ দিয়া, তুফান দিয়া আল্লায় ধ্বংস করছলা, আল্লাহরে আল্লাহ না মানার কারণে। إرم ذات العماد, ইরাম একটা গোষ্ঠী আছিল, বিরাট বডিআলা, ইলা বড় মানুষ আর কিয়ামত পর্যন্ত আইতা নায়। কোরআনে কারীমর মধ্যে আল্লায় ফরমাইন, إرم ذات العماد। ইরাম এক জনগোষ্ঠীর নাম, ইতা ইলা পেহলুয়ান, ইলা ভারী, ইলা বড় আছলা। ও দুস্ত অকল, তারার বায় অউ অলা চাওয়া লাগতো, তারা পাত্থর কাটিয়া ঘর বানাইতা। কইন না সুবহানাল্লাহ। দুবাইর বুর্জ খলিফা টাওয়ার, আর চেন্নাই, মুম্বাই, হায়দ্রাবাদ, আর আপনার আমেরিকা, রাশিয়ার বড় বড় বিল্ডিং, তারার লাগি কিচ্ছু নায়। এখন মেশিন দিয়া বনে। ইরাম জনগোষ্ঠী, আল্লায় ফরমাইন, মুফাসসিরিনে কেরাম অকলে ফরমাইন, ইরাম জাতিরা তাদের ঘররে বানাইতো, বিল্ডিংরে বানাইতো পাথর দিয়া ভাঙ্গি ভাঙ্গি, পাথর ভাঙ্গিতো, আত দিয়া খুদাই করিয়া ঘর বানাইতো, ইলা উঁচা বিল্ডিং বানাইতো, মানষে অলা উপরেদি চাইয়া দেখতো। সুবহানাল্লাহ। অতা মানষরে আল্লায় রইবার দিছলা? মাতো না কেনে? না, না, আল্লায় ধ্বংস করছইন আল্লাহরে আল্লাহ না মানার কারণে। দুস্ত অকল, বুজুর্গ অকল, আমরা আসলে বুঝতাম পারিয়ার না, আব্বা মুসলমান, দাদা মুসলমান, খানদানর সারা মুসলমান, মুফত মুসলমানি পাইলাইছি হিসাবে ইটা আমরার গেছে মানে কদরদানি নাই। রোজা আইলে রোজা রাখমু, নমাজ পড়িমু, অত তো শেষ। ওয়াজ অইলে অত যাইমু, চান্দা লাগে দিমু, মাত বুঝছো নি ভাই অকল? এমন অত অ্যাট্রাকটিভ কিচ্ছু আমরার গেছে লাগে না যে আমরা ইমানওয়ালা মুমিন বা মুমিনা হিসাবে আল্লাহর সামনে আত্মপ্রকাশ করা লাগবো একদিন। এখন আমার বন্ধু আছে, ফেসবুকর friend zone circle আছে, হোয়াটসঅ্যাপর ফ্রেন্ড অকল আছইন, খেলার বন্ধু অকল আছইন, ভিডিও গেম খেলাইবার বন্ধু আছইন না নি? মাতো না কেনে? ফ্রেন্ড সার্কেলর অভাব নাই, কিন্তু সেই দিন কুনু বন্ধু রইতো নায়। يوم تبلى السرائر فما له من قوة ولا ناصر। কুনু মদদগার, কুনু হেল্পার, সাহায্যকারী কেউ রইতো নায়। কেবলমাত্র আল্লাহ এবং আমি সামনাসামনি অইমু। আমি আল্লাহর সামনে জবাব দেওয়া লাগবো, নাইলে আমার পাও হিলাইতে পারতাম নায়। দুস্ত অকল, বুজুর্গ অকল, আল্লাহর সামনে আমরা হিম্মত রাখিয়া, ইমানর শক্তি দিয়া মাতিয়া জন্নত পর্যন্ত পৌঁছতে পারতাম, অলা ভারী ইমান আমরারে নসিব করো আল্লাহ। সারায় কউক্কা আল্লাহুম্মা আমিন। আল্লাহ তাআলায় আমরারে কওয়া হুনার থাকি বহুত বেশি আমল করার তৌফিক দেউক্কা। রাইত ঘুমাইবার লাগি নি না হজাগ থাকবার লাগি? وجعلنا الليل لباسا وجعلنا النهار معاشا। রাতরে চাদর সদৃশ্য, আবরণ সদৃশ্য বানাইছইন আল্লাহ তাআলায়। ঘুমাইতাম, দিনের বেলায় আমরা রুজি রোজগার ইত্যাদির কর্ম ধান্দায় রইতাম এবং নমাজ আদায় করতাম, রাইত আরাম করতাম। এর লাগিন ঘুমানি আছে, খানি আছে, নগদ এশার নমাজ আছে, বাদে বয়ান আছে। এর লাগিন জুশ ও হুশ হারাইয়া লম্বা করাটা মুনাসিব না, 1 ঘন্টা থাকি বেশি অইয়া আসছে। আল্লাহ সুবহানাহু ওয়া তাআলায় আমরা সবরে বহুত বহুত বেশি ইমানর মজবুতির দিকে আগবাড়িবার লাগিন আমরারে সবসময় তৈয়ার থাকবার তৌফিক দেউক্কা। সারায় কউক্কা আল্লাহুম্মা আমিন। وما علينا إلا البلاغ وآخر دعوانا أن الحمد لله رب العالمين.